వెల్కమ్ టు తిరుమల మొబైల్స్. సార్ మీ పేరేం పేరు సార్? నా పేరు స్వామి. ఎక్కడ నుండి వచ్చారు సార్ మీరు? తెల్లపల్లి నుండి వచ్చాను నేను. మా షాప్ మీకు వెళ్ళాలి సార్. ఇన్స్టాగ్రామ్ రీల్స్ చూసి వచ్చాను నేను. ఇన్స్టాగ్రామ్ లో ఏం చూసారు సార్ మీరు? 6 గిఫ్ట్ ఇస్తారు, 0 డౌన్ పేమెంట్ లో ఫోన్ ఇస్తారని తెలిసింది. ఎన్ని నెలలు వచ్చింది? 10 months వచ్చింది. హ్యాపీయా? హ్యాపీ నాకు. ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినా అదైతే నమ్మకం అయితే వచ్చిందా? నమ్మకం వచ్చింది నాకు. మీరు ఒక స్మార్ట్ వాచ్, పౌచ్, గ్లాస్, పవర్ బ్యాంక్, నెక్ బ్యాండ్, ఇంకోటి వాచ్. హ్యాపీయా మీరు? హ్యాపీ. మీకైతే నమ్మకం వచ్చిందా? నమ్మకం వచ్చింది. మీ ఫ్రెండ్ సర్కిల్ రిలేషన్ ఎవరున్నా కూడా మా షాప్ కాడికి తోలుకున్నారు సార్. ఓకేనా? ఓకే. థ్యాంక్ యూ.